สู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ สวนดอกไม้ยังบานดังวันเก่า ราวกับเจ้าดอกไม้รู้ว่าพระองค์จากไป แต่กลิ่นหอมยังพัดผ่านใจ ให้ระลึกถึงพระเมตตา แผ่นดินนี้ยังส่องสว่าง ด้วยพระคุณอันยิ่งใหญ่ ขอเดินตามรอยเท้าแห่งพระแม่ไป ด้วยศรัทธาไม่เสื่อมคลาย ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจคนไทย แม้เสด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ ดวงใจไทยทุกดวงขอภักดี ขอถวายรักนี้ นิรันดร์ แด่พระพันปีหลวง ขอความเจริญในธรรมและความสุขทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชน ผู้เจริญในศีลในธรรม ตี้ฮับฟังรายก๋านนี้ทุกท่าน ทุกเจ๊า ปี้น้องศรัทธานาบุญตังหลาย จะได้ยินเสียงตุ๊ลุง เป๋นเสียงประกาศธรรม จ้วยกั๋นปลุกระดม หื้อปากั๋นทำคุณงามความดี พยายามฟังแล้วพิจารณาจดจ๋ำไว้ ถ้าสามารถปฏิบัติได้ก็ปฏิบัติต่อไป เพื่อเฮาจะได้เข้าสู่สังคมตี้ดี เมื่อหลายวันแล้วตุ๊ลุงได้นำเอาธรรมในพระพุทธศาสนา มาเสนอหื้อปี้น้องตังหลายฟังว่า ธรรมตี้มีบุญคุณกับคนนั้นมีอยู่สองอย่าง คือสติกับสัมปชัญญะ มีบุญคุณมาก ถ้าใผทำอะหยังตี้ไหนเมื่อใด มีสติควบคุมอยู่ตลอดเวลา จะทำ จะพูด จะคิด มีสติควบคุม มีสัมปชัญญะความฮู้ตั๋วควบคุมอยู่ จะมีบุญคุณกับคน สอง ธรรมตี้ปกครองโลกอยู่ตึงวันตึงวันนี้ เรียกว่าธรรมเป๋นโลกบาล คือธรรมคุ้มครองโลก โลกมนุษย์เนี่ยอยู่อย่างสันติสุข เพราะมีหิริกับโอตตัปปะ หิริแปลว่าความอาย โอตตัปปะแปลว่าความกลัว เกรงกลัว อายต่อบาป อายต่อความชั่ว อายต่อสิ่งตี้จะทำหื้อเดือดร้อน อันนี้ว่าหิริ สามารถคุ้มครองโลกนี้ได้ หื้อโลกอยู่อย่างสันติภาพ ถ้าเฮาบ่มีความกลัวต่อบาปต่อกรรม บ่อายแก่ใจ๋ โลกของเฮาจะต้องวุ่นวาย ดังตี้ปรากฏ ฆ่าป้อได้ ฆ่าแม่ได้ ฆ่าเจ้าหนี้ได้ ก็เกิดจากความบ่กั๋ว ความบ่อาย สามารถแม่ญิงไปสมสู่อยู่กับป้อจายตี้บ่ใจ้สามี บ่ใจ้ภรรยากั๋น ก็เพราะความบ่มีความกั๋ว บ่มีความอาย ถึงทำได้ ธรรมอันทำหื้อคนมีงาม มีความงามอยู่สองอย่าง คือขันติ ความอดทน โสรจะ ความเสงี่ยม กำว่างามนี่คืองามในจิตในใจ๋ บ่ใจ้งามหน้างามต๋า คนจะงาม งามตี้ใจ๋ใช่ใบหน้า คนจะสวย สวยจรรยาใช่ต๋าหวาน คนจะแก่ แก่ความฮู้ยืนอยู่นาน คนจะรวย รวยศีลทานใช่บ้านโต นี่เป๋นตั๋วอย่าง แล้วบุคคลตี้หาได้ยาก คือหมายความว่าจะปฏิบัติเสมอกั๋น ก็มีสองอย่าง คือบุพการี กตัญญูกตเวทีกับบุพการี บางทีป้อแม่เลี้ยงมา แล้วบ่ได้กิ๋นแฮงลูก มันบางครั้งก็เอาหื้อคนอื่นเลี้ยงปิ๊กมา ลูกได้ดีหรือว่าทำดีหรือป้อหรือแม่ หมู่นี้เป๋นต้น ต่อไปนี้ตุ๊ลุงจะนำไหว้พระเจ้าก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุท ยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม เอาแล้ว ปี้น้องตังหลาย เฮาได้ไหว้พระแล้ว อย่าไปลืมเน่อ คาถาปาหุง ลุกมาเมื่อเจ๊า น้ำล้างหน้า ตบหัวตวย ปามานา พามานา พามานา อุกะสะ นะตุเอ พามานา อุกะสะ นะตุเอ พามานา อุกัสสะ นะตุเอ เป่าใส่น้ำ เอาล้างหน้าตบหัวตวย ไปตี้ไหนตี้ไหนบ่มีมารมาขัดขวางหน้าขวางต๋า เพราะคาถานี้พระพุทธเจ้าชนะมารหมด มีองคุลิมาลเป๋นต้น ในปาหุงนี่เอง ต่อไปนี้จะได้เอาธรรมมาบรรยายหื้อปี้น้องตังหลายได้ฟังว่า รัตนะคือแก้วสามดวงนี้ มีนึ่งพระพุทธเจ้า สองพระธรรม สามพระสงฆ์ แล้วคุณของรัตนะมีอยู่สามอย่าง พระพุทธเจ้านี้รู้ดีรู้ชอบด้วยพระองค์เอง แล้วสอนหื้อคนอื่นรู้ดีรู้ชอบ อันนี้คุณของพุทธเจ้า คุณของพระธรรมนี้สอนหื้อคนปฏิบัติรักษา บ่ได้ตกไปในตี้ชั่ว สาม พระสงฆ์ปฏิบัติชอบต๋ามคำสอนพุทธเจ้าแล้ว เอาสอนหื้อคนอื่นรู้ตวยแถม แล้วก็อาก๋านตี้พระพุทธเจ้าสอนมีสามอย่าง สอนเพื่อจะให้ผู้รู้ รู้แจ้งเห็นจริงในธรรมตี้ควรรู้ควรเห็น ทรงสอนมีเหตุมีผล แล้วปฏิบัติต๋ามรู้แจ้งเห็นจริงได้ อันนี้คือกำสอนพุทธศาสนา สอนเพื่อเป๋นอัศจรรย์ ผู้ปฏิบัติย่อมได้ประโยชน์จากก๋านความปฏิบัตินั้นได้ อันนี้กำสอนในตางพระพุทธศาสนา โอวาทของพระพุทธเจ้ามีอยู่สามอย่าง โอวาทะคือโอวาท มีอยู่สามอย่าง ถ้าเปิ้นถามว่า คำสอนของพระพุทธเจ้า 84,000 พระธรรมขันธ์ เมื่อย่อลงแล้วเหลือเท่าใด คือตอบว่ามีสามอย่าง นึ่ง เว้นจากทุจริต สอง หื้อประกอบสุจริต สาม ทำใจ๋ของตนหื้อสะอาด สามอย่างนี้เรียกว่าโอวาทะ หรือโอวาทของพระพุทธเจ้า ทุจริตมีสามอย่าง ก๋ายทุจริต วจีทุจริต มโนทุจริต ก๋ายทุจริตมีสามอย่าง คือฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม มโนทุจริตมีอยู่ ทุจริตมีอยู่สี่อย่าง นึ่ง วจีทุจริตมีสี่อย่าง พูดเท็จหนึ่ง พูดส่อเสียดหนึ่ง พูดกำหยาบ พูดเพ้อเจ้อ มโนทุจริตมีสามอย่าง โลภอยากได้ของเขา พยาบาทปองร้ายเขา เห็นผิดจากทำนองของธรรม อันนี้เป๋นทุจริต ส่วนสุจริตก็มีสามอย่างเดียวกั๋น ก๋ายสุจริต วจีสุจริต มโนสุจริต ก๋ายสุจริตนั้นก็คือ เว้นจากก๋านฆ่าสัตว์ เว้นจากก๋านลักทรัพย์ เว้นจากก๋านประพฤติผิดในกาม กำปากหรือวจีทุจริตมีสี่อย่าง เว้นจากพูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ มโนสุจริตก็มีสามอย่าง บ่โลภอยากได้ของเขา บ่พยาบาทปองร้ายใผ เห็นชอบต๋ามทำนองของธรรม อันนี้ฮ้องว่าสุจริต อันนี้ควรบำเพ็งภาวนาตลอดเวลา เก๊าของความชั่วเรียกว่าอกุศลมูล คนตี้จะเป๋นคนชั่วได้ เพราะประกอบด้วยอกุศลมูล เรียกว่ารากเหง้าของอกุศล มีอยู่สามอย่าง โลภะ โทสะ โมหะ โลภะคือโลภ โทสะนี่คือคิดประทุษร้าย คือโขดอิตะ โมหะ หลงไม่รู้จริง อันนี้เป๋นฝ่ายอกุศล อกุศล ฝ่ายกุศลนี้ประกอบด้วย นึ่ง อโลภะ คือบ่โลภ สอง อโทสะ ไม่คิดประทุษร้ายใคร อโมหะ คือไม่หลง อันนี้เรียกว่าฝ่ายเป๋นกุศล อโมหะ คือความไม่หลง ไม่หลงใหลคลั่งไคล้ต่ออะไรทั้งนั้นตี้มาเบียดเบียนทางจิตทางใจ๋ ถ้ากุศลมูลเหล่านี้ นึ่งก็ดี สองก็ดี สามก็ดี มีแก่ผู้ใดแล้ว ผู้นั้นบ่ผิด ทำความถูกคือตอกเกิดขึ้นแล้ว กุศลต่างๆ ก็จะเกิดขึ้น ถ้ายังมีโลภะ โทสะ โมหะอยู่ เมื่อนั้นบ่เถิงความสุขเจริญง่ายๆ เมื่อตะวานี้ตุ๊ลุงได้นำเอากำว่า ใผใค่จะเป๋นสัปปุริสะ ป๋นบัณฑิตนักปราชญ์ เป๋นป้อจายก็ได้ แม่ญิงก็ได้ หื้อปฏิบัติธรรมดังนี้ นึ่ง หื้อตาน สละสิ่งของของตนแก่คนอื่นผู้ควรให้ตาน สอง บรรพชา ปัพพชาถือบวช เป๋นอุบายเว้นจากก๋านเบียดเบียนซึ่งกั๋นและกั๋น และข้อสาม มาตาปิตุอุปถานะ คือปฏิบัติป้อแม่หื้อเป๋นสุข ได้นำเสนอปี้น้องตังหลายแล้ว แล้วก็ตอบปัญหาก็ได้กั๋น วันนี้จะได้นำเอากำว่า อปัณณกะปฏิปทา อปัณณกะปฏิปทา คือก๋านปฏิบัติบ่ผิดสามอย่าง คนใดทำแล้วบ่ผิด เป๋นป้อก็บ่ผิด เป๋นลูกก็บ่ผิด เป๋นผัวเมียก็บ่ผิด เป๋นตุ๊เจ้าก็บ่ผิด เป๋นศรัทธาก็บ่ผิด อันเนี้ยปฏิบัติไปเต๊อะ ตึงบ่ผิด อปัณณกะปฏิปทา คือปฏิบัติไม่ผิด อปัณณกะปฏิปทา อปัณณกะปฏิปทา มีอยู่แปดกำ คือปฏิบัติบ่ผิด ตุ๊ลุงจะถามว่า ตี้พระพุทธเจ้าปฏิบัติไม่ผิดนั้น ท่านเรียกว่าอะไร หื้อตอบว่า อปัณณกะปฏิปทา มีกี่อย่าง หื้อตอบว่ามีสามอย่าง อันนี้มันเป๋นภาษาบาลี จะยากไปยากไปละ ก็ฟังไว้เต๊อะ เยียะก๋านตวยฟังตวยเน่อ นึ่ง อินทรีย์สังวร อินทรียสังวร แปลว่าก๋านสำรวมอินทรีย์หก สำรวมอินทรีย์หก อินทรีย์สังวร อินทรีย์สังวรมีสี่กำ คือก๋านสำรวมอินทรีย์ตึงหก อินทรีย์นี่แปลว่าความเป๋นใหญ่ อินทรีย์หกมีหยังพ่อง นึ่ง ต๋า สอง หู สาม จมูก สี่ ลิ้น ห้า ก๋าย หก ใจ๋ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ อันนี้เรียกว่าอินทรีย์ ทำไมจึงว่าความเป๋นใหญ่ เพราะว่าต๋าก็มีความเป๋นใหญ่ในก๋านผ่อ หูก็มีความเป๋นใหญ่ในก๋านฟัง จมูกหรือหูดัง มีความเป๋นใหญ่ในดมกลิ่น ลิ้นมีความเป๋นใหญ่ในก๋านสัมผัสกับรส รสเค็ม รสเค็ม รสเปรี้ยว รสหวาน รสขม รสขม อันนี้ฮู้ตี้ลิ้น ก๋ายไปสัมผัสกับของแข็งของนุ่ม ฮู้ตี้ร่างก๋าย ยุงขบก็ฮู้ตี้ร่างก๋าย ต๋าบ่ฮู้ หูบ่ฮู้เรื่อง ไปฮู้ตี้ร่างก๋าย เพราะมันขบมันเจ็บ ลิ้น ก๋าย ใจ๋นี่สัมผัสกับสิ่งต่างๆ มีความนึกฮู้ นึกฮู้เป๋นเรื่องของตางจิตตางใจ๋ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เปิ้นว่าหื้อสำรวม ต๋าหันฮูป อย่าไปเมา อย่าไปหลงใหล หื้อสำรวมมันไว้ คนตี้บ่มีสำรวมเนี่ย พอต๋าหันก็ใค่ได้ละ เอาซื้อบ่ได้ ก็จะลักจะจกของเปิ้น อันนี้เรียกว่าบ่สำรวม หื้อสำรวมต๋าไว้ หันแล้วก็หันแต่อันน่ะ บ่ใค่ได้ของใผละ บ่เอาไปสู่ในจิตในใจ๋ละ หูได้ยินเสียงตี้ม่วน ก็ใค่ได้ละ ถูกเต้าใดแปงเต้าใดบ่ว่า ซื้อ เมื่อลูนมาก็เดือดร้อน หูดังดมกลิ่นดอกไม้ ดมกลิ่นเหม็นกลิ่นหอม พอเปิงใจ๋แล้วก็ซื้อละ เต้าใดบ่ว่า ลิ้นไปสัมผัสกับรสอาหาร เปรี้ยวกา ขมกา หวานกา มันกา อย่างตี้ปากั๋นไปกิ๋นอาหารในบาร์ ในร้านอาหาร ละเสี้ยงสตางค์นัก บ่สำรวม ก๋ายไปสัมผัสรสอันนุ่มอันนวล มีใจ๋ใค่ได้ ผ้าสาลีตี้นอนนี่กาหยังกา ซื้อเอามาซื้อผ่อนก็เดือดร้อน เพราะบ่สำรวม ใจ๋นี้ก็ต้องสำรวม มันเผ็ดมันเค็มมันฮู้อยู่ตี้ใจ๋ปู้น ก็ต้องใจ๋นี่เป๋นผู้สำรวมมันไว้ ถ้าบ่สำรวมมันเดือดร้อน อันนี้ฮ้องว่าอปัณณกปฏิปทา ปฏิบัติบ่ผิด ถ้าสำรวมไว้ อันนี้เรียกว่าอินทรีย์สังวร สอง โภชเนมัตตัญญุตา ฮู้จักประมาณในก๋านใจ๊ ฮู้จักประมาณ จะไปกิ๋นนัก จะไปกิ๋นน้อย กิ๋นมอกปอหื้อปอดี จะไปติดรสชาติอาหารนักเกินไป จะเกิดกิเลสขึ้น แล้วอันตี้สามเรียกว่า ชาคริยานุโยค ประกอบความเพียร เพื่อจะชำระใจ๋หื้อสะอาด ให้หมดจด หื้อผ่องใส ไม่เห็นแก่การนอนมากนัก คือมีความเพียรชำระใจ๋ให้หมดจดจากเครื่องเศร้าหมอง ไม่เห็นแก่นอน บ่หันกับความขี้คร้านเกินไป อันนี้เรียกว่าปฏิบัติบ่ผิดแล้ว ถ้าผู้ใดยังปฏิบัติผิดอยู่ บ่มีสังวร บ่มีสังวรอินทรีย์หก ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ผิดแล้ว โภชเน มัตตัญญุตา บ่ฮู้จักประมาณในก๋านกิ๋น ก็ผิดแล้ว บ่ประกอบความเพียร มีแต่ความขี้คร้าน ก็ผิดแล้ว อยู่แล้วก็ขวางโลก เอาแล้ว ตุ๊ลุงได้นำเอากำมาเสนอหื้อแก่ปี้น้องตังหลาย ธรรมะกำสั่งสอนกู้เจ๊า กู้เจ๊า ใผจะไปเบื่อเน่อ ต๋ามตี้ได้ทำมาตั้งแต่วันแรกจ๋นเถิงวันนี้ ก็ยังบ่มีใผเบื่อเตื้อ มีคนซ้องสรรเสริญ ยกยออยู่ตลอดเวลา ว่าต๋อนเจ๊าตุ๊ลุงเอากำสั่งกำสอนมาแนะนำเพิ่มเติมหื้อแก่ปี้น้องตังหลาย กำตี้ดีอยู่แล้ว ก็พยายามฟังต่อไปแถม อย่าไปละไปขว้าง เพราะว่าอานิสงส์แห่งก๋านฟังนั้นมันมีหลายอย่าง มีสี่อย่างด้วยกั๋น นึ่ง ผู้ฟังย่อมได้ฟังสิ่งตี้บ่เกยฟัง สอง สิ่งใดเกยฟังแล้วบ่เข้าใจ๋ชัด ย่อมเข้าใจ๋สิ่งนั้นชัดขึ้น สาม บรรเทาความสงสัยเสียได้ และสี่ จิตของผู้ฟังย่อมผ่องใส ถ้าห่มฟังก็ย่อมจะผ่องใส สะอาดหมดจดผ่องใส อันนี้คืออานิสงส์แห่งก๋านฟัง ถ้าฟังบ่ดีก็บ่ได้ปัญญา เมื่อตะวาได้เอากำบ่าเก่ามาเสนอว่า ของบ่ดีมีอยู่กี่อย่าง แล้วอะหยังพ่อง สักกำตุ๊ลุงจะถามเน่อ ตึดกระแส แผ่ฮูตวาร รานผนม ถมสมุทร ขุดธรณี คุยสมณะ อันนี้เป๋นกำบ่ดีเนี่ย ตึดกระแส แผ่ตวาร รานผนม ถมสมุทร ขุดธรณี คุยสมณะ อันนี้ตุ๊ลุงได้นำเสนอไปแล้ว ใผจ๋ำได้กำเดียวรอตอบกำถามตุ๊ลุงเน่อ ตุ๊ลุงจะถาม แล้วก็จะถามปัญหาก้อมๆ ย่อยๆ หื้อฟัง บ่าเดี่ยวนี้จะได้เอากำว่า อย่าไปตึดฮางต่อ อย่าไปล่อฮางแตน อย่าไปจิฮางต่อ อย่าไปล่อฮางแตน จ๋ำไว้ดีๆ เน่อ คนบ่าเก่าเปิ้นว่า อย่าไปจิฮางต่อ อย่าไปล่อฮางแตน ต่อนี่เป๋นแมลงตี้มีปิ๊ด แตนก็อย่างเดียวกั๋น มันมีปิ๊ด ถ้าใผบ่ฮู้ไปจิเข้าใส่มัน มันจะขางฮางมัน มันจะหวงฮางมัน แล้วมันจะจี้คนคนนั้น โบราณเปิ้นว่า อย่าไปจิฮางต่อ อย่าไปล่อฮางแตน อย่าไปเยียะ หันก็หันนั่นละ จะไปจิไปล่อมัน แล้วมันจะขบ แตนนี่ยังบ่ปอเต้าใด ต่อนี่ถ้ามันขบแล้ว มันกัด ปิ๊ดมันขึ้น เกยได้ยินหลายเตื้อแล้ว คนต๋ายกับต่อกับแตนนี่นัก แตนจี้นี่ มันจี้ตี้ต๋าปู้น ทำหื้อต๋าตุบ ต๋าเจ็บ ต๋าแสบ มันก็แปลกอยู่นะ ตี้อื่นมันก็บ่ล้ำจี้ ไปจี้ตี้แก่นต๋าปู้น อุปมาฉันใด เฮาฮู้ว่าคนนี้มันสวก คนนี้มันบ่คบใผ คนนี้มันขี้จิ บ่หุมกิ๋น บ่หุมตาน จิบ่าจิแฮง เฮาจะไปล่อมัน จะไปจิมัน ป่อยมันอยู่ต๋ามหน้าตี้ของมันหั้นเต๊อะ เพราะมันหวงมันขาง ลูกสาวเปิ้นงาม เปิ้นขางลูกสาวเปิ้น อย่าไปจิ อย่าไปจี้ อย่าไปใค่ได้ล้ำไป ถ้าจิถ้าจี้เอาเรื่องแล้ว เป๋นพิษเป๋นภัยกับตั๋วเอง ป้อจายนี้เป๋นฝ่ายตี้ต้องคุ้มครองดูแลแม่ญิง ปกปักฮักษาแม่ญิง จะว่าเป๋นฝ่ายได้เปรียบก็ได้เปรียบ เมื่อเอาความเป๋นเปรียบของเฮานะ ไปล่อไปเล่นลูกสาวเปิ้น กำเดียวโดนข้อหาพ รากผู้เยาว์ ข้อหาข่มขืน ไปติดคอกบ่ดายบ่ดาย อย่าไปใก้ไปก๋ายมัน เมื่อเจ้าของมันคือป้อคือแม่เปิ้นขางลูกเปิ้น ขางก็จ้าง บ่ขางก็จ้าง อย่าไปต๋ามใจ๋ของตัณหากิเลส เนี่ยมันจะเดือดร้อน ของใจ๊ไม้สอยราคาแปง ถ้ามันสูญมันหายไป เฮาก็เสียดาย เอาของตี้มันบ่แปงมาแต่งมาย้องมากิ๋นมาใจ๊ หื้อปฏิบัติอย่างอี้เต๊อะ บ่ผิด ตุ๊ลุงได้นำกำมาเสนอ หื้อลูกหื้อหลานตังหลายได้ฟัง อย่าไปจิฮังต่อ อย่าไปล่อฮังแตน อันใดตี้มันเหน็ดเหน็ด มันเดือดร้อนนั้น จะไปจิไปจี้มัน จะไปล่อมัน ถ้ามันจิมันจี้แล้วมันเดือดร้อน อย่างละอ่อนตี้ไล่ฟันเปิ้น เอาลูกเปิ้นมาเนี่ย บ่ดีบ่ดักเนี่ย ติดคอก มันบ่กุ้มก้า เฮาทำบ่เถิงชั่วโมง แล้วเอาตั๋วเฮาเนี่ยไปทรมานอยู่ในคอกเป๋น 3 ปี๋ 4 ปี๋ 5 ปี๋ ตางตี้ดีตี้สุดแล้วก็จะไปยุ่งกับมัน ความชั่วต่างๆ เหมือนกับฮังต่อฮังแตน ฮังต่อฮังแตน ความชั่วทางก๋าย ทางปาก ทางใจ๋ เพราะฉะนั้นอย่าไปกึ๊ดหามัน อย่าไปล่อหามัน มันจะจี้หัว มันจะเดือดร้อน กำสอนมีต่างๆ นานา อันนี้เป๋นต้นกำสอน ซึ่งเฮาบ่ฮู้ อวิชชาคือความบ่ฮู้มาปิดบังเฮา นึกว่าบ่เป๋นหยัง อย่างคนเนี่ยคือคนฆ่าคนน่ะ อาชีพของเปิ้นคือก๋านสอบสวน ตำรวจทหารบ่ใจ้ว่านับได้นับยับ นับได้นับจับบ่ได้ จะต้องมีหลักมีฐานก่อน ขออนุญาตจากศาลปู๊นก่อน จับคนนั้นคนนี้ นับได้นับจับไปเลย ก็จิฮังต่อล่อฮังแตนน่ะ โดนประชาพิจารณ์พ่อง ประชาวิจารณ์พ่อง โดนประท้วงพ่อง เพราะไปทำตี้ผิด เพราะว่ามันเป๋นฮังต่อฮังแตน กรณีตี้สาม จังหวัดภาคใต้ ตำรวจไปยับคนผิดไปคนเดียว ลุกประท้วงซึ่งตึงบ้านตึงเมือง ตึงสองสามจังหวัด เมื่อมันหันมันสวก มันเป๋นต่อเป๋นแตนนั้นจะไปเล่นกับมัน ศาสนาทุกศาสนา อย่าไปว่า จะไปดูแควนเปิ้น ตั๋วบ่ถือก็บ่ถือละ จะไปวิพากษ์วิจารณ์เปิ้น โดนวิพากษ์วิจารณ์มันก็โขดก็เกียดเหมือนกั๋น อันนี้จิฮังต่อล่อฮังแตน อันใดมันแปงๆ เดือดร้อนก็จะไปซื้อมัน ซื้อถูกๆ อันตี้มันบ่จ๋ำเป๋นเตื้อ เอายังเดินได้ไปได้มาได้อยู่ ก็อยู่อย่างอั้นก่อน ฟั่งซื้อเตื้อรถ เปิ้นมีเหลือเฮา เปิ้นยังบ่ซื้อ หื้อมีหิริ ความละอาแก่ใจ๋ โอตตัปปะ ความเก๋งกั๋ว บางรายซื้อมาแล้วบ่ได้ใจ๊ ขายก็ขายได้ก๋ำไรก็บ่ได้ ขายปู๊ดตืน เอาตืนนั้นเก็บไว้ ฝากเงินทุนก๋องบ้านก็ได้ เดือนไหนเปิ้นตึงหื้อดอกเบี้ยแถมก่อน เอาดอกเบี้ยมาใจ๊ เอาต้นทุนมันไว้หั้น ก็ยังดีกว่าเฮาไปซื้อรถ น้ำมันก็ได้เสี้ยง ภาษีก็ได้เสี้ยง อันนี้เพราะเฮาไปจิฮังต่อ ไปล่อฮังแตน มันปิด มันมี มันอะหยังมีหั้นหลายอย่าง มันจี้ต๋า จี้เนื้อ จี้ตั๋ว ดีบ่ดีก็จะต๋ายกับมัน เป๋นหนี้เป๋นสินก็เหมือนกั๋น ถ้าบ่จ๋ำเป๋น ก็บ่ถ้าเป๋นหนี้เป๋นสินใผ เอาไปฮอมไปเปาะยังจะดีกว่า นี่เป๋นหนี้อย่างหอยติดเค็ด ตังใต้ก็เป๋น ตังเหนือก็เป๋น บ่มีเครดิต บ่มีอำนาจวาสนาแล้ว อันนี้เปิ้นฮ้องว่าจิฮังต่อล่อฮังแตน ตุ๊ลุงนำมาเสนอไว้นี่ เพื่อเตือนสติผญาปัญญาของปี้น้องวงศาคณาญาติ หื้อได้อยู่อย่างมีความสุขบานหวานใจ๋ บ่มีเจตนาจะไปว่าอย่างอื่น เจตนาอย่างเอี้ยหื้อมีความสุข เป๋นคนดีว่านอนสอนง่าย ใค่ได้ผัวตี้ดี เอื้ออารีโอบอ้อม ใค่ได้เมียตี้ดี ประพฤติปฏิบัติ บ่นอกฮีตนอกฮอย บ่เอาใจ๋ไปลวนเลตังอื่น ใค่ได้ตุ๊เจ้าดี ใค่ได้ศรัทธาดี อะหยังใค่ได้ดีตังนั้น แต่แล้วความดีนี่มันเกิดจากตี้ไหน บ่ใจ้ อย่างเดียว คนดีนี่เกิดจากมียศถาบรรดาศักดิ์ เป๋นนายนั้นนายนี้อย่างเดียว คนตี้ต้องก๋านของดีๆ นั้น คือคนตี้ยังมีกิเลสอยู่ เยียะจาใดหื้อได้ของดี มีอย่างเดียวเต้าอั้น คือมีศีลมีธรรมกรรมฐาน บ่ว่าใผสักคน มีกิริยามารยาทเรียบร้อย มีความงามก็เรียบร้อย ต้องก๋านตังนั้น แต่แล้วเฮาทุกคนบ่ได้แสวงหาความดี และความดีจะย่อมจะบ่เกิดขึ้นกับตั๋วเอง อะหยังทำหื้อเป๋นคนดี ในหลักพุทธศาสนาของเฮาก็คือธรรมน้ำธรรมกำสอน บ่ว่าจะเป๋นศาสนาใด ถ้าปฏิบัติอยู่ต๋ามหลักของน้ำธรรมกำสอนแล้ว ผู้นั้นย่อมจะเป๋นคนดี เพราะฉะนั้น เจ๊ามา 6 โมงเถิง 7 โมง ตุ๊ลุงจวน ต้านผู้ฟังตังหลาย ฟังธรรม นำมาปฏิบัติ เมื่อตั๋วเฮาดีแล้ว คนอื่นบ่ต้องพูดเถิงเตื้อ เมื่อตั๋วเฮาดีแล้ว คนอื่นก็ดีไปหมด เมื่อตั๋วเฮายังบ่ดีเตื้อ คนอื่นก็พลอยเดือดร้อนไปหมด เพราะฉะนั้นตุ๊ลุงหันว่า เมื่อเฮาต้องก๋านกู้อย่างเป๋นของดีหมด เฮาก็ต้องฟังธรรม ปฏิบัติธรรม หื้อได้ฮู้แจ้งหันจริงแล้ว เมื่อปฏิบัติธรรมถูกต้องแล้ว ความเดือดร้อนก็บ่เกิดขึ้นกับใผ ตี้มันเดือดร้อนก็เพราะว่าคนบ่ปฏิบัติธรรมนั่นเอง บ่เอาธรรมะมาใส่จิตใส่ใจ๋นั่นเอง เนี่ย ตุ๊ลุงจึงเสนอกู้เจ๊ากู้เจ๊า หื้อปี้น้องตังหลายได้ฟัง เพื่อนำไปประพฤติปฏิบัติ ต้องก๋านคนตี้มีบุญ ต้องก๋านคนตี้มีศีลมีธรรม ได้นำเสนอเมื่อตะวานี้ว่า อปัณณกปฏิปทา คือก๋านปฏิบัติบ่ผิด มีอยู่สามอย่าง เปิ้นถ้ามีเวลาตุ๊ลุงจะถาม ก๋านปฏิบัติตี้บ่หื้อถูกต๋ามทำนองของธรรม เรียกว่า ปฏิบัติบ่ผิดมีสามอย่าง คืออะหยังพ่อง นึ่ง อินทรีย์สังวร อินทรีย์สังวร ส่วนแปลว่าสำรวมอินทรีย์ มีหกอย่าง คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ อันนี้ว่าอินทรีย์หก สำรวม ก๋านสำรวมนี่คือก๋านบ่ไปตวยใจ๋มัน ต๋าหันฮูป บ่ไปตวยใจ๋มันว่าใค่ได้ ถ้าเฮาไปตวยใจ๋มัน มันเดือดร้อน หันสะปะสะปื้น แม่ญิงหันป้อจาย ป้อจายหันแม่ญิง หรือว่าป้อจายแม่ญิงไปหันของเปิ้น ใค่ได้มาเป๋นของตั๋ว ไปซื้อก็บ่มีสตางค์ ก็หาวิธีลักยกของเปิ้น หาวิธีก๊าของเถื่อน เพื่อจะได้ของตี้เฮาต้องก๋านนั้นมาเป๋นของเฮา ใค่แอ่วใค่แหวงเมื่อค่ำเมื่อคืน กิ๋นๆ แอ่วๆ บ่ได้เยียะก๋านหยัง หมู่เนี้ยคือต๋าไปหันใส่ของตี้เฮาต้องก๋าน เลยไปลักไปจกเปิ้นมา บางทีก็บุบเปิ้นตี๋เปิ้น อันเนี้ยเป๋นตางตี้ผิดตังนั้น คนตี้ดีนี่เมื่อไปหันแล้วจะสำรวมเอา คือ เมื่อเฮาบ่มีก็บ่เป๋นหยัง มันบ่ใจ้ต๋ายลอ ต้องสำรวม สำรวมนี่ก็คือพยายาม บ่หื้อใค่ได้ ไปผ่ออันอื่น กึ๊ดเถิงอันอื่น อันนี้เรียกว่าอินทรีย์ ต๋านี่เป๋นอินทรีย์ มีความเป๋นใหญ่ในก๋านผ่อ ก๋านหัน สำรวมมันไว้อะ บ่ใค่ใค่ได้อะ เปิ้นอะ สอง หูได้ฟัง ใค่ฟังจ๋นบ่เดิ็กบ่ดื่น บ่ว่าเมื่อใดฟังเสียงเพลง ค่ำมาก็ไป ค่ำมาก็ไป ไปติดเพลง บ่สำรวมไว้ หูดังดมกลิ่น น้ำหอมขวดเต้าใดก็ซื้อมาตาตั๋วเก่า เพราะหูดังไปประสบกลิ่น บ่สำรวม บางทีป้อแม่เป๋น เอาไปโฮงยาเสี้ยง 30 บาทก็เดือด แล้วเอาไปซื้อของมันนั้นแปงแสนแปงก็บ่เดือด อันนี้ตี้ทำมันทำบ่ถูกต้อง ถ้าทำถูกต้องก็สำรวม ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ หมู่นี้สำรวมมันไว้ บ่ถ้าไปต๋ามใจ๋มัน อันนี้เรียกว่า อินทรีย์สังวร สังวรสำรวมอินทรีย์หก จังเปิ้นก็จังนะ จ๋นเข้าต๊องเข้าไส้ หันตี้ไหนก็จะบุบจะฆ่าเปิ้น อันนี้ก็บ่สำรวม เพราะฉะนั้น คนใดสำรวมได้ คนนั้นเนี่ยปฏิบัติถูกต้องละ คนใดบ่สำรวมนี่ก็คือปฏิบัติบ่ถูกต้อง อปัณณกปฏิปทา คือก๋านปฏิบัติไม่ผิดสามอย่าง นึ่ง อินทรีย์สังวร สอง โภชเนมัตตัญญุตา โภชเนมัตตัญญุตา รู้จักประมาณในก๋านกิ๋นอาหาร บ่นักบ่น้อย มอกว่าหื้อพอดีนี่ ซื้อของมาใจ๊ก็บ่ต้องซื้อของถูกล้ำไป ใจ๊ได้บ่เหมือน ไปซื้อของแปงล้ำไป กำเดียวไปเอาหั้นเอานี่ บังคับตั๋วเก่า จ๋นปอไปลักไปจกของเปิ้น เอามากิ๋นมาใจ๊ ไปกู้ไปยืมของเปิ้น ดอกต่อดอก ดอกต่อดอก มาตุ๊กใจ๋ตั๋วเก่า เพราะฉะนั้นจะต้องสำรวมไว้ จะไปกิ๋นนัก จะไปใจ๊นัก ตี้บ่กิ๋นก็ ตี้มันบ่จ๋ำเป๋นก็บ่ต้องกิ๋นต้องใจ๊ รู้จักประมาณตั๋วเก่า คืนล่องคืนล่อง เซาะกู้เซาะยืมอย่างเปิ้น เพราะบ่ฮู้จักประมาณ เปิ้นจึงว่าโภชเนมัตตัญญุตา รู้จักประมาณในก๋านกิ๋นอาหาร บ่นักบ่น้อยเต้าใด ฮู้จักประมาณ เฮาตุ๊กข์ก็กิ๋นของถูกๆ ใจ๊ของถูกๆ บ่ถูกล้ำไป บ่แปงล้ำไป เมื่อบ่ฮู้จักประมาณแล้วก็เดือดร้อน ถ้าเดือดร้อนตั๋วเองยังบ่ปอ ไปเดือดร้อนคนอื่นแถม แต่งหน้าน้อยต๋าน้อย ไปกู้ไปยืมอย่างหมู่นี้เป๋นต้น ภายหลังมาเปิ้นทักเปิ้นทวงก็เดือดร้อนหื้อเปิ้นว่าหื้อเปิ้นแถม เพราะเฮาบ่ฮู้จักประมาณในก๋านกิ๋นก๋านใจ๊ อันตี้สามเรียกว่า ชาคริยานุโยค ชาคริยานุโยค คือประกอบความเพียรเพื่อชำระใจ๋หื้อหมดจด ไม่เห็นแก่ก๋านแอ่วก๋านนอนมากนัก ชาค ริยานุโยค ประกอบความเพียรเพื่อจะชำระจิตใจให้หมดจดผ่องใส ไม่เห็นแก่นอนมากนัก คือพยายามทำความเพียร บางคนนี่บ่ได้ฟังใผสอน เอาใจ๋ตั๋วเองว่า หนักก็บ่เอา เบาก็บ่สู้ อันนี้คือล่มจม ตุ๊ลุงนำเสนอหื้อปี้น้องตังหลายปากั๋นปฏิบัติธรรม ฟังและปฏิบัติธรรม เพราะถ้าใจ๋บ่สู้แล้วก็ก๋ายก็บ่สู้ละ หมู่นี้เป๋นต้น ได้นำมาเสนอหื้อปี้น้องตังหลายพิจารณา นึ่ง อินทรีย์สังวร สอง โภชเนมัตตัญญุตา สาม ชาคริยานุโยค ไว้เต้าอี้ก่อน สำหรับเมื่อเจ๊าวันนี้ แล้วจะได้นำเอากำบ่าเก่า เป๋นปริศนาธรรม มาเล่าหื้อปี้น้องผู้ฟังตังหลายได้ฟังแถม เมื่อตะวานี้ ได้นำเอากำว่า อย่าไปจิฮางต่อ อย่าไปล่อฮางแตน คือมีความหมายดังตี้อธิบายเมื่อตะวาละ ของอันใดตี้มันเป๋นพิษเป๋นภัย จะไปจิไปจี้มัน จะไปล่อมัน อย่างฮางต่อกับฮางแตน ได้อธิบายหื้อฟังเมื่อตะวาแล้ว แถมกำนึ่งว่า จะไปจิฮางต่อ จะไปล่อฮางแตน แถมกำว่าจะไปแหงนผ่อตะวันเมื่อยามเตี้ยง เพราะตะวันเมื่อยามเตี้ยงนี่มันฮ้อน มันแก่ มันจ้า ถ้าไปแหงนผ่อมัน มันจะปวดต๋าเฮา ทำหื้อต๋าแดง จะไปแหงนผ่อปวดลำคอตวย อันนี้เป๋นข้ออุปมา อย่าไปตุจุ จะไปจิฮางต่อ จะไปล่อฮางแตน อย่าไปแหงนผ่อตะวันเมื่อยามเตี้ยง แล้วก็แถมกำเนี่ย จะไปเงี่ยงหูฟังกำเล่า เปิ้นเล่าขวัญกั๋น เปิ้นเล่าเปิ้นลือกั๋น จะไปเงี่ยงหูฟังมัน จะไปเอาใจ๋ใส่ อันนี้เป๋นมารยาทของคนไทย ตะวันเมื่อกลางวันนี่มันฮ้อน มันแก่กล้า อันใดตี้มันไร้สาระ ไร้ประโยชน์ มันเป๋นอันตรายแก่เฮา อย่าไปแหงนผ่อตะวันเมื่อยามเตี้ยง จะไปเงี่ยงหูฟังเปิ้นเล่ากั๋น มันเป๋นเรื่องของเปิ้น บ่ใจ้เรื่องของเฮา อันนี้ถ้าเฮาปฏิบัติได้ก็จื้อว่าปฏิบัติตี้ถูกต้อง บ่ผิด อันใดตี้มันล้ำความสามารถของเฮา มันล้ำกำกึ๊ดของเฮา เฮามีเงินทุนน้อย แล้วไปก๊าของตี้มีราคาแปง บางทีมันสูญไปเสียเนี่ย มันจะเสียอกเสียใจ๋ ตั๋วบ่มีความฮู้นัก ล่นใค่ไปเป๋นหัวหน้าคน อันเนี้ยแหงนผ่อตะวันเมื่อยามเตี้ยง เงี่ยงหูฟังกำเปิ้นเล่าขวัญกั๋น หื้อฮู้ตั๋วเก่า คนถ้าบ่ฮู้ตั๋วเก่าแล้วก็จ้วยหยังบ่ได้ละ เฮามีฐานะเต้าใด มีความฮู้เต้าใด มีความสามารถเต้าใด ต้องพิจารณาตั๋วเก่า หื้อทำมอกมีบ่ามีแฮง จะไปเกินมันไปเกินเจ้าหมู่ เจ้าหมู่เปิ้นมีของใจ๊ มีรถใจ๊หลายคัน เฮาก็ใค่เป๋นอย่างเปิ้น เอาเข้าเข้า ล้มละลายหมด ต๋าเป๋นซิ่วเป๋นสอง แหงนผ่อตะวันเมื่อยามเตี้ยง เอาหูไปเงี่ยงฟังเปิ้นเล่ากั๋น มันเป๋นของตี้ไร้สาระ ใจ๋คนนี้บ่ใจ้ใจ๋บ่ฟัก ได้ยินแล้ว หันแล้ว มันบ่ม่วนใจ๋ แล้วก็เครียด โต้ษสารพัดอย่าง มีในใจ๋หั้นปะตกปะเตี้ยง ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลายฟัง พิจารณา ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน ฮิมาก้าขึ้น ใจ๊มันสมอง หื้อมีโชคมีลาภกู้คนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง